안녕하세요. 전주 오토매니아입니다. 오토매니아는 무시동 에어컨 3종, 4종, 5종 패키지를 할인 특가에 안내드리고 있으니 많은 관심 부탁드립니다. 주행 충전기로 차량 배터리와 인산철 배터리를 서로 주고받습니다. GSP 인산철 배터리로 성능이 좋아 가장 많이 사용하고 있는 제품입니다. 배터리에 좌우 브라켓을 연결하고 차량으로 올릴 준비를 합니다. 고정 볼트는 위아래 11mm 볼트 너트로 고정하면 됩니다. 배터리를 고정하고 인버터와 주행 충전기의 배선을 연결합니다. 주행 충전기는 배터리 옆쪽에 고정해주니 깔끔한 모습입니다. 모든 장착이 완료되면 테스트를 진행해 정상 작동 체크 후 출고합니다. 오토매니아에서 프로모션은 패키지로 저렴하게 만나보세요.